আপনে নমাজ পড়িয়া, দুরুদ পড়িয়া দোয়া করউক্কা, নমাজ কবুল। আপনে তাহাজ্জুদ পড়িয়া, দুরুদ পড়িয়া দোয়া করউক্কা, কবুল। আপনে খতম পড়িয়া, দুরুদ পড়িয়া দোয়া করউক্কা, কবুল। আপনে হজ করিয়া, দুরুদ পড়িয়া দোয়া করউক্কা, কবুল। আমার নবীজিয়ে ফরমাইন, لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين। আমার উম্মতে তার জান থাকি আমারে মহব্বত করবো, তার মাল থাকি মহব্বত করবো, তার মাই বাপ থাকি আমি নবীরে মহব্বত করবো। হে অইলো মুমিন। কইন না সুবহানাল্লাহ। শেখ সাদী নাম শুনছইন আপনারা? মাতইন না। তাইন লেখছইন, بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله। শেষ। বাদে কিতা লেখতা শেখ সাদী আর তুকাইয়া পাইন না। 3 দিন 3 রাইত অইগেছে। নবীজির রওজা মুবারক থাকিয়া ইরান দেশো অইলো শেখ সাদীর বাড়ি। জুরে কইন না সুবহানাল্লাহ। আমার নবী, নবীদের নবী, শেখ সাদীর কামরাত ঢুকিয়া মাথাত হাত দিয়া কইন, "শেখ সাদী রে, আমার শানো তুমি কুন নাতে রসুল লেখছো, তুমি পড়ো চাইন।" বুলে, بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله। অতখান লেখছি গো নবীজি। বুলে, বাদে কিতা লেখতায় পাও না নি তুকাইয়া? শেখ সাদীয়ে কইন, আমি বাদে কিতা লেখতাম আর তুকাইয়া পাই না। আমার নবী, নবীদের নবী কইন, শেখ সাদী রে, বাদে লেখিলাও, صلوا عليه وآله। পাইলে নিরালায় গো নবী, পাইলে নিরালায়, পাইলে নিরালায়, পাইলে নিরালায়। من زار قبري وجبت له شفاعتي। আমার নবীয়ে ফরমাইন, আমার যে উম্মত বেটা বা বেটিয়ে স্বচক্ষে আমার রওজা মুবারক দেখিলিছে, হাশরর ময়দানো তার লাগি শাফাআত করা আমি নবীর উপরে ওয়াজিব অইগেছে। কইন না সুবহানাল্লাহ। আমরার যারার কপালো উমরা নাই, হজ নাই, আমরার লাগি শাফাআত নাই নি? মাতইন না। আমরার লাগি শাফাআত আছে। বুলে, বড় হাফিজ সাবর ইসালে সওয়াবর মহফিলো তুই কান্দি কান্দি মহব্বতে, এশকে মহব্বতে দুরূদ শরীফ পড়ছিলে রে। ও আমার উম্মত, আল্লাহর জাতে কইন, যখন তুমার কেউ ছিল না, তখন ছিলাম আমি, এখন তুমার সব অয়েছে, পর অয়েছি আমি। যখন তুমার কেউ থাকবে না, সারায় ফালাইয়া যাইবা, আল্লাহ, আল্লাহর রসুলে আমরারে ফালাইয়া যাইতা না। পাইলে নিরালায় গো নবী, মহব্বতে, পাইলে নিরালায়, পাইলে নিরালায়, আমরা দুই কদমে চুমু দিব, চরণ ধুলি মাখব গায়ে। পাইলে নিরালায়, পাইলে নিরালায়, পাইলে নিরালায়, পাইলে নিরালায়। আছেন নবী বহু দূরে, লোহিত সাগরের তীরে, সেই মদিনার সোনার ঘরে জিন্দা থাকেন সর্বদাই। পাইলে নিরালায় গো নবী, পাইলে নিরালায়, পাইলে নিরালায়, পাইলে নিরালায়। ও মুরব্বী বাবা, নওজোয়ান ভাই, ডক্টর শিবশক্তি, 70 কোটি হিন্দুর গুরু। কত কোটি? 70 কোটি হিন্দুর গুরু। ওই ডক্টর শিবশক্তি আমরার নবীর লাগি পাগল অইগেলা। সুবহানাল্লাহ কইন না। 1984 ইংরেজিতে সোমবারি দিবাগত রাত্রে নবীজি রওজা মুবারক থাকিয়া ডক্টর শিব শক্তির বাড়ি অইলো মহাভারত। আমার নবী, নবীদের নবী ডক্টর শিব শক্তির কামরাত ঢুকছইন, মাথাত আত দিয়া কইন, "ডক্টর শিব শক্তি রে, যে নবী লাগি দিনো পাগল অইয়া ঘুরাস, যে নবী লাগি রাইত কান্দিয়া বালিশ ভিজাইলাস, ওই নবী আইজ তোর কামরার মেহমান।" ডক্টর শিব শক্তি কইন, "ইয়া রাসূলুল্লাহ, প্রথমে আমারে কলমা পড়াইয়া মুসলমান বানাউক্কা।" আমার নবীয়ে কইন, "ডক্টর শিব শক্তি রে, তুইন পড়িলা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।" ডক্টর শিব শক্তি মুসলমান অইগেলা, কইন না সুবহানাল্লাহ। ডক্টর শিব শক্তি কইন, "ইয়া রাসূলুল্লাহ, আমারে মুসলমান বানাইলা, আপনে আমার নাম রাখি দেউক্কা।" আমার নবীয়ে কইন, নবীদের নবীয়ে কইন, "ডক্টর শিব শক্তি রে, আমি তোর নাম রাখি দিলাম ডক্টর ইসলামুল হক।" কইন না সুবহানাল্লাহ, জুরে কইন না সুবহানাল্লাহ। আমরার নবী জিন্দা নবী না মৃত্যু নবী? জিন্দা নবী, জুরে কইন না সুবহানাল্লাহ। নবী গেছইন রওজা মুবারক। নবী কই গেছইন? রওজা মুবারক গেছইন গিয়া ডক্টর শিব শক্তির স্ত্রীয়ে ডক্টর শিব শক্তিরে কইন, "ও আমার স্বামী, এত মহাপুরুষ আমি জীবনে দেখছি না।" বুলে, "কিতা অইছে?" বুলে, "নুরানি চেহারাওয়ালা এক ব্যক্তিয়ে আমারে কলমা পড়াইয়া মুসলমান বানাইছইন।" 1986 ইংরেজিতে সারা ওয়ার্ল্ডের জাতীয় পত্রিকার হেডিংও লেখা অইছে যে 70 কোটি হিন্দুর গুরু ডক্টর শিব শক্তির সপরিবারে নবীদের নবীয়ে কলমা পড়াইয়া মুসলমান বানাইছইন। দয়াল নবী গো, আমরারে মদিনায় নিবায়, মহব্বতে, আমরারে মদিনায় নিবায় নি, দয়াল নবী গো, আমরারে দিবানিশি কান্দে যারা, আরে মদিনাতে যাবে তারা, কোন সময় যাব মদিনায়, দয়াল নবী গো, আমরারে মদিনায় নিবায় নি, দয়াল নবী গো, আমরারে মদারা, হায়রে মদিনাতে যাবে তারা, কোন সময় যাব মদিনায়, দয়াল নবী গো, আমরারে মদিনায় নিবায় নি, দয়াল নবী গো, আমরারে ও মুরব্বি বাবা, নওজোয়ান ভাই, হাশরর মাঠ অইবো, অইবো নি? মাতইন না। হাশরর মাঠ অইবো না নি? ছেলে বাপরে চিনতো নায়, মেয়ে মারে চিনতো নায়, স্বামীয়ে স্ত্রী চিনতো নায়, স্ত্রীয়ে স্বামী চিনতো নায়। ইয়াউমা ইয়াফিরুল মারউ মিন আখিহি ওয়া উম্মিহি ওয়া আবিহি ওয়া সাহিবাতিহি ওয়া বানিহি। কেউ কেউরে চিনতো নায়, যার যারি ইয়া নফসি, ইয়া নফসি। 1,24,000, মতান্তরে 2,24,000 আম্বিয়া কেরাম জমিনো আইছইন, কিন্তু কেউররে হাশরর ময়দানো আল্লায় উকিল বানাইতা নায়, আমরার নবীরে উকিল বানাইবা। ইয়া রাসূলুল্লাহ। মহব্বতে, ইয়া রাসূলুল্লাহ। নেকির মনকির আসিয়া, সুয়াল করবেন বসায়া, দিও গো নবীজি পর্দা উঠাইয়া, করিব সালাম কদম চুমিয়া, ইয়া রাসূলুল্লাহ। লা ইয়া রাসূলুল্লাহ। হাশরর ময়দানো নবীয়ে রাব্বি হাবলি উম্মতি, উম্মতি কইয়া খালি চিৎকার দিবা। কইনা সুবহানাল্লাহ। হ্যাঁ? যে নবী জমিনো আইতে উম্মতি, যাইতে উম্মতি। জুরে কইনা সুবহানাল্লাহ। ইলা কুনু নবীরে আল্লায় এত অথরিটি দিছইন না, আমরার নবীরে দিছইন, তাইন শাফাআত করিয়া আপনারে আমারে লইয়া জন্নতো ঢুকিবা, কইনা সুবহানাল্লাহ। আমার নবী, নবীদের নবী, রাব্বি হাবলি উম্মতি, উম্মতি কইয়া হাশরর মাঠো দৌড়াইবা, দৌড়াইতে দৌড়াইতে গিয়া আবু বক্কররে পাইবা। আবু বক্কররে পাইয়া কইবা, "আবু বক্কর, আজকে কুন দিন?" বুলে, "আইজ তো হাশরর মাঠ অইগেছে গো নবী।" বুলে, "আল্লায় তানর নাম কিতা ঘোষণা করছইন?" বুলে, "আল্লায় তানর নাম কাহার ঘোষণা করছইন। আইজ আল্লাহ বড় শক্ত, আইজ আল্লাহ বড় শক্ত, লিল্লাহিল ওয়াহিদিল কাহার, আইজ আল্লাহ বড় শক্ত।" আমার নবী, নবীদের নবীয়ে কইবা, "আবু বকর, আমি নবীয়ে তুমারে একটা দায়িত্ব দিতাম, পালন করবায়নি?" আবু বক্করে কইবা, "নবীদের নবী গো, জমিনো আপনার দায়িত্ব পালন করছি, হাশরর ময়দানো আপনার দায়িত্ব পালন করমু গো নবী।" অউ সময় আমার নবীয়ে কইবা, "রে আবু বক্কর, তুমি দুজখর দরজার সামনে গিয়া দাঁড়াইবায়। আমি নবী যত সময় দুজখর দরজার সামনে আইছি না, আমার একটা উম্মত দুজখো ঢুকতে দিবায় না।" আরো জোরে কইন না সুবহান। আমার নবী, নবীদের নবী আবু বক্কররে দায়িত্ব দিয়া আবার রব্বি হাবলি উম্মতি কইয়া দৌড়াইবা। দৌড়াইতে দৌড়াইতে গিয়া উমররে পাইবা। কারে পাইবা? উমররে পাইবা। উমর রাদিয়াল্লাহু তাআলা আনহুরে নবীয়ে পাইয়া কইবা, "উমর, আজকে কুন দিন?" বুলে, "আইজ তো হাশরর মাঠ অইগেছে।" বুলে, "আল্লায় তানর নাম কিতা ঘোষণা করছইন?" বুলে, "আল্লায় তানর নাম কাহার ঘোষণা করছইন, আইজ আল্লার দয়া মায়া নাই।" অউ সময় নবীয়ে কইবা, "উমর, আমি একটা দায়িত্ব দিতাম, পালন করবায়নি?" উমরে কইবা, "নবীদের নবী গো, জমিনো আপনার দায়িত্ব পালন করছি, হাশরর ময়দানো আপনার দায়িত্ব পালন করমু গো নবী।" অউ সময় আমরার নবীয়ে কইবা, "উমর, তুমি মিজানর পাল্লার ধারো দাঁড়াইবায়। আমি নবী যত সময় মিজানর পাল্লার ধারো আইছি না, আমার একটা উম্মতর নেকি বদি ওজন করতে দিবায় না।" জোরে কইন না সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, সিলসিলায়ে চন্দ্রগ্রামী। উমররে দায়িত্ব দিয়া নবীয়ে দৌড়াইবা, রাব্বি হাবলি উম্মতি কইয়া গিয়া উসমান গনিরে পাইবা। উসমান গনিরে পাইয়া কইবা, "উসমান গনি, আজকে কুন দিন?" বুলে, "আইজ তো হাশরর মাঠ অইগেছে।" বুলে, "আল্লায় তানর নাম কিতা ঘোষণা করছইন?" বুলে, "আল্লায় তানর নাম কাহার ঘোষণা করছইন, আইজ আল্লার দয়া মায়া নাই।" অউ সময় আমার নবীয়ে কইবা, "ও উসমান গনি, আমি একটা দায়িত্ব দিতাম, পালন করবায়নি?" উসমান গনিয়ে কইবা, "নবীদের নবী গো, জমিনো আপনার দায়িত্ব পালন করছি, হাশরর ময়দানো আপনার দায়িত্ব পালন করমু গো নবী।" অউ সময় নবীয়ে কইবা, "উসমান গনি, তুমি হাউজে কাউসারর ধারো দাঁড়াইবায়। আদম নবী থাকি লইয়া ঈসা নবীর উম্মত সারার আগে আমার উম্মতরে হাউজে কাউসার খাওয়াইবা।" বেশি দুরুদ সোনার মদিনায় রে, সময় যায় পড়ো দুরুদ। সোনার, পড়ো দুরুদ সোনার মদিনায় রে, সময় যায় বেজো দুরুদ। নবী উসমান গনিরে দায়িত্ব দিয়া আবার রাব্বি হাবলি উম্মতি কইয়া দৌড়াইবা। দৌড়াইতে দৌড়াইতে গিয়া আলী রাদিয়াল্লাহু তাআলা আনহুরে পাইবা। আলীরে পাইয়া কইবা, "আলী, আজকে কুন দিন?" বুলে, "আইজ তো হাশরর মাঠ অইগেছে।" বুলে, "আল্লায় তানর নাম কিতা ঘোষণা করছইন?" বুলে, "আল্লায় তানর নাম কাহার ঘোষণা করছইন, আইজ আল্লার দয়া মায়া নাই।" অউ সময় আমার নবী কইবা, "আলী রে, আমি নবী একটা দায়িত্ব দিতাম, পালন করবায় নে?" আলী রাদিয়াল্লাহু তাআলা আনহু কইবা, "নবীদের নবী গো, জমিনো আপনার দায়িত্ব পালন করছি, হাশরর ময়দানো আপনার দায়িত্ব পালন করমু গো নবী।" অউ সময় আমরার নবী কইবো, "আলী, আমি দুজখর ডাইনর দরজাত আবু বকররে থইয়া আইছি, তুমি দৌড় তুলি যাও, দুজখর বামর দরজার সামনে গিয়া দাঁড়াইবায়। আমি নবী যত সময় দুজখর দরজার সামনে আইছি না, আমার একটা উম্মত দুজখো ঢুকতে দিবায় না।" লা ইলাহা, জোরে লা ইলাহা, লা ইলাহা, ও লা ইলাহা। হাসবি রাব্বি জাল্লাল্লাহ মা ফি কলবি নূর মুহাম্মদ, লা ইলাহা। নবী আলীরে দায়িত্ব দিয়া গিয়া সইজদাত পড়ি যিবা। সুবহানাল্লাহ কইন না। সইজদার মধ্যে হাশরর ময়দানো নবী কইবা, "রাব্বি হাবলি উম্মতি, মালিক গো, আমার উম্মতরে মাফ করি দেও।" আমার আল্লায় কইবা, "আমার বন্ধু, ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা।" জমিনো তুমারে যেলা সম্মানী বানাইছি, হাশরর ময়দানো তুমারে সম্মানী বানাইছি, ও আমার বন্ধু। আইজ আপনার কান্দার দিন নায়, আইজ আপনার আশার দিন। আইজ আপনে খুশি থাকলে আমি আল্লাহ খুশি, কইন না সুবহানাল্লাহ। ও আমার বন্ধু, আর সইজদার মধ্যে পড়িও না, সর মুবারক তুলিলাও। আমার নবী, নবীদের নবী, সর মুবারক তুলিয়া দৌড় তুলি দুজখর দরজার সামনে যাইবা, গিয়া আবু বক্কররে কইবা, "আবু বক্কর, আলী, কিতা খবর?" আবু বক্কর আর আলীয়ে কইবা, "নবীদের নবী গো, ফিরিস্তা অকলে চাইন আপনার উম্মত অকলরে জুরে দুজখো ঢুকাই দিতা, আমি আবু বক্কর আর আলীয়ে বাধা দিয়া রাখছি।" কইন না সুবহানাল্লাহ। ইন থাকি নবী দৌড় তুলি গিয়া উমররে কইবা, "মিজানর পাল্লার ধারো কিতা খবর?" উমরে কইবা, "ইয়া রাসূলুল্লাহ, ফিরিস্তা অকলে চাইন আপনার উম্মতর নেকি বদি ওজন করিলিতা, আমি উমরে মুলতুবি করি রাখছি, বাধা দিয়া রাখছি।" অউ সময় আমরার নবীয়ে আদনা এক উম্মত দেখাইয়া কইবা, "নাকির মুনকির ফিরিস্তা অকল, আমার অউ উম্মতর নেকি বদি দেখি আমার সামনে ওজন করো চাইন।" ওজন করবা, বদির পাল্লা ভারি অইযিবো, ই ব্যক্তির অর্ডার অইযিবো দুজখর। অউ সময় নবীয়ে কইবা, "ও ফিরিস্তা অকল, আরো একবার তা পাল্লার ডান্ডিত ধরিলাও।" কইন না সুবহানাল্লাহ। আরো একবার ফিরিস্তা অকলে পাল্লার ডান্ডিত ধরবা। আমার নবীয়ে পকেট মুবারক থাকিয়া কাগজর এখান টুকরা নেকির পাল্লাত দিলাইবা। নেকির পাল্লা ভারি অইযিবো, ই ব্যক্তির অর্ডার অইযিবো জন্নতর। কইন না সুবহানাল্লাহ। ই ব্যক্তি লাফ মারি গিয়া পাও মুবারকো পড়িয়া কইবো, "পয়লা আমার অর্ডার অইগেছিল দুজখর, নেকির বদির পাল্লা ভারি অইগেছিল, আর বাদে দেখলাম নেকির পাল্লাত আপনে কাগজর এক টুকরা দিলাইলা, নেকির পাল্লা ভারি অইগেলো, আমার অর্ডার অইগেলো এখন জন্নতর, পরিচয় না দিলে পাও থাকি ছাড়তাম নায়।" ই নবীদের নবীয়ে কইবা, "তুই বড় সিনা শুনাইলি রে, আমি অইলাম উম্মতে শাফাআতর কান্ডারি নবী মুহাম্মাদুর রাসূলুল্লাহ। কইন না সুবহানাল্লাহ। তুইন চানগামর বড় হাফিজ সাবর ইসালে সওয়াবর মহফিলো কান্দি কান্দি দুরূদ শরীফ পড়িছলে, কান্দি কান্দি মিলাদ শরীফ পড়িছলে। আমি তোর ই আমানতরে কাগজর মধ্যে লেখিয়া রাখছি, আইজ তোর আমানতরে নেকির পাল্লাত দিলাইলাম। কইন না সুবহানাল্লাহ। ও মুরব্বি বাবা, নওজোয়ান ভাই, ইন থাকি নবীর দৌর তুলি উসমান গনিরে গিয়া কইবা, "কিতা খবর?" বুলে, "আদম নবী থাকি লইয়া ঈসা নবীর উম্মত সারায় মাইল লাগাই দিছইন হাউজে কাউসার খাইবার লাগিয়া।" অউ সময় আপনার নবীয়ে কইবা, নবীদের নবীয়ে কইবা, "ও উসমান গনি, অউ নেও হাউজে কাউসারর একটা গেলাস, আর আমি নবীয়ে লই একটা হাউজে কাউসারর গেলাস। আমার উম্মত পিঁপড়া লাখান গড়িয়াইরা পানি পানি কইয়া, অতারে হাউজে কাউসার খাবাইয়া, অতার জ্বালাইল কলিজা আজকে ঠান্ডা করি দেই।" কইন না সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ। লা ইয়া রাসূলুল্লাহ। হাশরের ময়দানে তামার জমিনে মরিব দারুণ পানির পিয়াসে, দয়া করিয়া পিলাইও কাউসার, ইয়া রাসূলুল্লাহ। রাসূলুল্লাহ, লা ইয়া রাসূলুল্লাহ। ও মুরব্বি বাবা, নওজোয়ান ভাই, নবীজি হাউজে কাউসার আপনারে আমারে খাবাইয়া আবার গিয়া সইজদাত পড়ি যিবা। কইন না সুবহানাল্লাহ। ই নবীর মিলাদর দরকার আছে নি? ই নবীর ঈদে মিলাদুন নবীর দরকার আছে নি না, না মাতইন না? ই নবীর দুরূদ শরীফ পড়ার দরকার আছে নি না, না? চানগামর বড় হাফিজ সাব অত বড় অলি অইলা নবীর ধার লইয়া। কইন না সুবহানাল্লাহ। হ্যাঁ, হায় রে হায়, চানগামর বড় হাফিজ সাব কত বড় অলি। চানগামর আব্দুল বাকি হাফিজ সাব, তান একটা অলৌকিক ঘটনা। রাইত আব্দুল বাকি হাফিজ সাব রাইত 3:30টার সময় বাড়িত আইছে, রাইত, গভীর রাইত। তান ফুয়ায় জিকাইলা, "ও আব্দুল বাকি, আইজ অত রাইত কানতো না তুমি?" বুলে, "গো ফুফু, কেউররে কইও না, আইজ জিন্নে মুমিন অকলে মোরে লইয়া গেছলা গিয়া খাজা বাবার দরবারো।" সুবহানাল্লাহ কইন না, জুরে কইন না সুবহানাল্লাহ। কিতা কইছইন? মঈনুদ্দিন চিশতি আজমিরি রহমতুল্লাহর জিয়ারতো তানে জিন্নে মুমিন অকলে লইয়া গেছলা গিয়া। কইন না সুবহানাল্লাহ। মুরব্বি বাবা, নওজোয়ান ভাই, নবীজি সইজদাত পড়বা, আবার আল্লায় কইবা, "ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা।" বন্ধু, আপনে জমিনো সম্মানী, হাশরর ময়দানো সম্মানী, আপনে সর মোবারক তুলি লাউক্কা, সর মোবারক নবীয়ে তুলবা। অউ সময় জিবরিলে আমিনর বিকট চেহারা দেখবা, নবীয়ে বিকট চেহারা দেখিয়া কইবা, "ও ভাই জিবরিল, এত বিকট চেহারা আজকে তুমার কেনে?" বুলে, "ইয়া রাসূলুল্লাহ, অউ মাত্র দুজখর ভিতরে থাকি আমি বারইয়া আইছি। আপনার এক উম্মতে আর্তনাদ করি কান্দে আর কয়, কেউ নাই নি রে, আমার খবর খান দয়াল নবীর গেছে পৌঁছাইয়া দেওরা।" নবীজি দৌড় তুলি দুজখর মধ্যে গিয়া ঢুকবা, ঢুকিয়া গিয়া দেখবা ই উম্মত জ্বলিয়া আংরা অইগেছে। নবীজিয়ে উম্মতরে কুল মুবারক লইয়া হাউজে কাউসারর নদীত গিয়া হাউজে কাউসারর পানি দি গোসল করাইয়া আপনারে আমারে লইয়া, সারারে লইয়া নবীয়ে জন্নতো ঢুকি যিবা। কইন না সুবহানাল্লাহ। চানগামর বড় হাফিজ সাবর অলৌকিক একটা ঘটনা। অউ ঘটনা অইলো, অউলা আসরর বাদে তাইন পড়াইতা, আসরর বাদে পড়াইতা, আর সারা দিন মানুষ থাকতা। তো দুই হাফিজ সাব বারই গ্রামর, একজনর বাড়ি আব্দুল্লাপুর আর একজনর বাড়ি বারইগ্রাম। বারইগ্রামর যে হাফিজ সাব, এইন যে পড়া পাইন, সাবে, বড় হাফিজ সাবে অলা মায়া করইন। দুইওজনে পরামর্শ করিয়া আইছইন যে মেসাবে যে মানষে টেকা দেইন, আইজ কইমু আমরা যে বাড়িত আমরা 200 টেকার দুধ দিছি, আর আমরারে টেকা 200 দিবা, আর দুইওগে গিয়া সিলেট পাকাইয়া আইমু। দুইও হাফিজ সাবে পরামর্শ করিয়া আইছইন, আসরর বাদে অউ একজনে কইছইন, হউ যে কত পরামর্শ করিয়া আইছইন, এইন কইছইন যে, "মেসাব, বাড়িত আমরা 200 টেকার দুধ দিছি।" বুলে, "দিছো নি?" বুলে, "জি অয়।" বুলে, "তউ নেও টেকা।" অউ বিসমিল্লা কইয়া টেকা 200 দিছইন। যে আত দি টেকা লইছে, দুইওজনে তো টেকা লইয়াউ তারা উয়াম্মা সিলেট রওয়ানা। চুড়খাইর ফেরি ফাড়ি দিছইন। যেইন যে আতে টেকা নিছইন, আরক গাড়িয়ে আত লগালগ কাটিলিছে। আর যেইন পরামর্শ দিছিলা, এন বাড়ি অইলা আব্দুল্লাপুর, N brain effect লগালগ অইগেছে। আত কাটা যে হাফিজ সাব আবো আছে বেটা, বুঝছইন নি? আত কাটা যে আবো আছে, হাফিজ সাব নাই, ইতা বাদ দিলাইছে বেটা, আত কাটা আবো আছে। এখন মাথা যে খারাপ যার অইছে, এখন তো মাদ্রাসাত তো দুইওজনর খবর নাই, হেইন তো হসপিটাল, এইনও হসপিটাল। 3-4 মাস পরে মাথা খারাপ যেইন, এন মায় আর বাপে লইয়া আইছে। আইয়া কইছইন, "হাফিজ সাব, আমার পুয়ায় এক ভুল করিলিছে।" বুলে, "কিতা অইছে?" বুলে, "অউ 200 টেকার দুধ কইয়া আর আপনার গেছে টেকা 200 নিয়া তারা সিলেট গেছিলা, কই যাইতা আছিল। আর রাস্তাত যেগিয়ে যে আত দি টেকা নিছে, এগুর আত আরক গাড়িয়ে কাটিলিছে, আর আমার পুয়ার মাথাত দুষ ধরিলিছে। দয়া করিয়া আপনে আমার বাচ্চাগুরে ফু দি দেউক্কা।" মুচকি হাসি দিছইন। সুবহানাল্লাহ কইন না। মাথাত আত দিছইন না, মুচকি হাসি দিছইন। "তুইন নিছলে নি 200 টেকা দুধ কইয়া?" অখান খালি কইছইন, অন থাকিয়া মাথা বালা। কইন না সুবহানাল্লাহ। কত বড় অলি, জিন্দা অলি, সানগামর বড় হাফিজ সাব। জীবনে বিছনা চাইছইন না, জীবনে ঘর বাড়ি চাইছইন না, জমিন চাইছইন না। এর কিনে আল্লায় তানে অত বড়, হ্যাঁ, খলিফায়ে বদরপুরি, অত বড় মর্যাদা আল্লায় তানে দান করছইন। ই অলির ইসালে সওয়াবর মহফিলো আমরা আইতাম নি না, না মাতইন না? আইতাম নি না, না? যেইন যে নিয়ত করিয়া আইবা, ই নিয়ত আল্লায় পুরা করি দিবা। ই অলির খেজমত থাকি খালি ফিরিয়া যাইতা না। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু, সাল্লাল্লাহু, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু। সানগামর বড় হাফিজ সাবর জীবনে এক পাওয়া জাগা লইছিলা, বুঝছইন নি? এক পাওয়া জাগা লইছিলা 160 টেকা দিয়া। ধান পাকিছে, মাইনষে আইয়া খবর কইছইন, "ও হাফিজ সাব, আপনার ধান পাকি গেছে গিয়া, আর কাটাইন না কেনে? আপনার জমিনর ধান হউ জমিনো গেছে, আর হউ জমিনর ধান অউ জমিনো আইয়া পড়ছে, অলা আইল দিয়া।" ইখান যেমনে হুনছইন, হুনিয়া যের গেছ থাকি লইছিলা, তারে খবর দিয়া নিয়া কইন, "ভাই রে বো, অউ 160টা টেকা মরে দিলা, আর ধান সহ জমিন অখান তুইন নাকি?" বুলে, "কেনে হাফিজ সাব?" বুলে, "আর কেনে আর কইও না, আমি তো যাইতাম পারতাম না বন্দো, আর কামলা দিমু, আর মাইনষর জমিনর ধান কাটিয়া আনিয়া মরে খাবাইবো।" অউ লগালগ হউ বেটায় 160 টেকা দিলাইছে, আর ধান সহ তারে দিলাইছইন। কইন না সুবহানাল্লাহ। অউ এইন অইলা সানগামর বড় হাফিজ সাব। আর হাফিজ আব্দুল বাকি সাবর একলা অউ লৌকিক ঘটনা কইলাম, হেইনও বেশক অলি আল্লাহ আছলা, হাফিজ মুজম্মিল আলী সাব, হেইন আরো বড় অলি আল্লাহ আছলা, আওলাদে অলি আছলা। কইন না সুবহানাল্লাহ। তো আমি আয়াত পড়ছিলাম, "ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা।" আল্লায় নবীরে জমিনো সম্মানী বানাইছইন, হাশরর ময়দানো নবীরে সম্মানী বানাইবা। হাদিস পড়ছিলাম, "লা ইউমিনু আহাদুকুম حتى أكون أحب إليه من والده وولده والناس أجمعين। যে নবীরে মহব্বত করলে জান থাকিয়া বেশি মহব্বত করতা, মাল থাকিয়া বেশি মহব্বত করতা, আওলাদ থাকিয়া বেশি মহব্বত করতা, মাই বাপ থাকিয়া নবীরে বেশি মহব্বত করতা, তো অইতা আপনে নবীর আশিক উম্মত। কইন না সুবহানাল্লাহ। হ্যাঁ? ওয়াইস করুনি জীবনে নবীর লগে ওয়াইস করুনির দেখা অইছে নি? অইছে নি? কিন্তু মারিফতে দেখা অইছে। সুবহানাল্লাহ কইন না। কিতা দেখা অইছে? মারিফত ব্যাপারে দেখা অইছে। স্বপন মাধ্যমে ওয়াইস করুনির দেখা অইছে। আমার নবী উমর আর আলীরে ডাক দি কইন, "ও ভাই, আও, আমার জুব্বা মুবারক, আমার পাগড়ি মুবারক লইয়া কুরন গেরামে যাও। ই ব্যক্তির নাম অইলো ওয়াইস করুনি, অউ ব্যক্তিরে নিয়া দিও।" উমরে কইন, "আমি জলিলুল কদর সাহাবী, আমি পাইতাম পাগড়ি, আমি পাইতাম জুব্বা।" আমার নবীয়ে কইন, "উমর, আ করো।" সুবহানাল্লাহ কইন না। "ও উমর, আ করো।" উমর রাদিয়াল্লাহু তাআলা আনহু আ করছইন। আমার নবীয়ে কইন, "রে উমর, তুমার তো দাঁত সারা রইছে, যার লাগিয়া জুব্বা ফাটাইয়ার, পাগড়ি মুবারক ফাটাইয়ার, আমার দান দান শহীদ শুনিয়া, পাওর খড়ম আনিয়া, পয়লা এগু ভাঙ্গিছে, ইগু ভাঙ্গিয়া কয় ইগু নায় অগু, ইগু ভাঙ্গিছে, ইগু ভাঙ্গিয়া কয় ইগু নায় অগু, একটা একটা করিয়া যে 32টা ভাঙ্গিলিছে।" কইন না সুবহানাল্লাহ। জামাতা আলীয়ে কইন, "আমি তো দামান, আমি পাইতাম পাগড়ি, আমি পাইতাম জুব্বা।" আমার নবীয়ে কইন, "রে আলী, আ করো।" আলী আ করছইন, কইন, "দাঁত তো তুমার সারা রইলো, আমার দান দান শহীদ শুনছিলা না নি?" বুলে, "জি অয়।" বুলে, "যার লাগিয়া ফাটাইতাম, ই ব্যক্তিয়ে আমার দান দান শহীদ শুনিয়া একটা একটা করিয়া 32টা ভাঙ্গিলিছে।" কইন না সুবহানাল্লাহ। ও উমর, আলী রে, আমার জুব্বা মুবারক, আমার পাগড়ি মুবারক ওয়াইস করুনিরে দিও, আর কইও আমার উম্মতর লাগিয়া দোয়া করতা। পাইলে নিরালায় গো নবী, পাইলে নিরালায়, পাইলে নিরা, পাইলে নিরা। আলী আর উমরে কইন, "ইয়া রাসূলুল্লাহ, ওয়াইস করুনিরে আমরা চিনতাম কিলা?" আমার নবীয়ে কইন, "ও আলী, ওয়াইস করুনির ছোটবেলা কুষ্টি রোগ অইছিল, তান ডাইনর গাতাত একটা গাত দেখবায়।" কইন না সুবহানাল্লাহ। দেখা যুদি অইলো না, তে নবীয়ে দেখলা কিলা 32টা দাঁত ভাঙ্গিলা তাইন? কইন না সুবহানাল্লাহ। দেখা যুদি অইলো না, তে ওয়াইস করুনির ডাইন আতর গাতাত গাত করিয়া ইখান নবীয়ে দেখলা কিলা? কইন না সুবহানাল্লাহ। অউ তান নাম অইলো ফিরাকি। কইন না সুবহানাল্লাহ। চানগাঁওর বড় হাফিজ সাবে আর আমি আরক ছাত্র একজনে লইয়া আইছে নাইকল দুইটা। হি ছাত্রয় উঠিয়া কইলো, "বড় অগু লুকাইয়া থই দেই, আর হুরু অগু মেসাবরে দিয়া কইমু আমরা অগু খাইলাই।" অউ সময় ছাত্র গিয়া কইছে, "মেসাব, নাইকল একজনে দিছইন।" বুলে, "বড়টাও খাইলাও তুমি।" সুবহানাল্লাহ কইন না। খেরর তলে লুকাইয়া থইছে তালুয়ায়, আমার সামনর ঘটনা। হে উঠিয়া কইন, "বড়টাও খাইলাও।" সুবহানাল্লাহ কইন না। হে, আমরা তাজ্জুব। দেখরায়নি, তাইন ই খেরর তলে লুকাইয়া থইলাম, ইগু দেখলা কিলা? কইন না সুবহানাল্লাহ। হ্যাঁ? উমর আর আলী কুরন গেরামে গেছইন, গিয়া ওয়াইস করুনি তালাশ করো। মানষে কইন, এইন উট রাখরা মরুভূমির মধ্যে গেছইন। উমর আর আলীয়ে কইন, "এত বড় জলিলুল কদর অলি তাইন, তাইন কিতা উট রাখবা নি?" গিয়াতে কইন, "হাছাউ তাইন উট রাখরা।" গিয়া কইলে, "আপনার নাম?" বুলে, "আমার নাম ওয়াইস করুনি।" বুলে, "আপনারও পাগড়ি মুবারক, জুব্বা মুবারক, কথা ফাটাইছইন আখেরি জমানার নবী, আর কইয়া দিছইন, তানর উম্মতর লাগি আপনে দোয়া করতা।" ওয়াইস করুনিয়ে কইন, "খবরদার, আপনার নাম?" বুলে, "উমর।" বুলে, "আপনার নাম?" বুলে, "আমার নাম আলী।" বুলে, "এত সম্মানী উপহার আমার মতো পাওয়ার যোগ্য ব্যক্তি আমি নায়, আমার নামে আরো ওয়াইস করুনি আছে, তুকাইয়া দেখো।" সুবহানাল্লাহ কইন না। ইলা আমরা অইলে আঞ্জা করি ধরলাম, মাতইন না। উমরে কইন, আলীয়ে কইন, "ওয়াইস করুনি, তুমার ডাইন আত দেখাও।" ডাইন আত দেখাইছইন, ডাইন আতর মধ্যে নবীয়ে যেলা গাঁট কইছইন, উমরর "صدقت واذكرني", আর কুনু সন্দেহ নাই, আপনে অইলা আখেরি জমানার নবীর আশিক, "واذكرني"। অউনো জুব্বা, অউনো পাগড়ি মুবারক। "واذكرني" কইন, "না, না, আমি এখন জুব্বা মুবারক নিতাম নায়, পাগড়ি মুবারক নিতাম নায়, আমি সজিদার মধ্যে পড়ি গিয়া যত সময় আল্লায় আখেরি জমানার নবীর উম্মত অকলরে মাফ করি দিছইন না, অত সময় আমি উপহার নিতাম না।" কইন না সুবহানাল্লাহ। তাইন কইয়া দিছইন, তান উম্মতর লাগি দোয়া করতা। "واذكرني" সইজদার মধ্যে পড়ছইন, 3-4 ঘন্টা অইগেছে সইজদার মধ্যে। আলীয়ে কইন, "উমর রে, এইন মারা গেলা, আমরা তো মদিনাত যাইতাম, গিয়া দেখো চাইন, এইন মারা গেলা।" উমরে গিয়া দেখইন, পাও আত দিয়া, পাওর রগে বাড়িয়া আলীরে কইন, "মরছে না?" বুলে, "ডাক দেউক্কা, আমরা কান থাকি কানো যাইতাম।" উমরে ডাক দিছইন, "واذكرني"য়ে মাথা তুলিয়া কইন, "ও ভাই উমর রে, আরো 5টা মিনিট বাদে যুদি ডাকিতায় তে ফায়দা অইতো।" কইন না সুবহানাল্লাহ। বুলে, "কিতা অইছে?" বুলে, "তিন ভাগর, আখেরি জমানার নবীর উম্মতর তিন ভাগর দুই ভাগর গুনা মাফ করাইয়া দেওয়াইলিছি। আরো 5টা মিনিট বাদে যুদি ডাকিতায়, তে সারার গুনা মাফ করাইয়া দিলাইতা।" "واذكرني" পাগড়ি মুবারক, জুব্বা মুবারকর মধ্যে চুমা খাইলা, কইন না সুবহানাল্লাহ। اللهم صل سيدنا مولانا وعلى آل سيدنا. এক ব্যক্তিয়ে 500টা টেকা মাদ্রাসাত দিছইন, তান জিন্দা মুর্দার লাগি দোয়া চাই, আল্লাহ তান সদকারে কবুল করউক্কা, জুরে কউক্কা আমিন, জুরে কউক্কা আমিন। অউ দেখউক্কা বাগান সাজিছে, কিলা জানইন নি? ফ্রান্স থাকে বেটা, হে স্বপ্নে দেখে বড় হাফিজ সাবে তারে উরো লইছে, অউ ঘর যে বানাইয়া দিছে, অউ তো, অউ দেখিলা কেন জিন্দা অলি নি না মুর্দা অলি? হে? তার এক বেমার আছিল, হে বিমানো বইছে, দেখে বড় হাফিজ সাবে তারে ফু দিরা। সুবহানাল্লাহ কইন না। ফ্রান্স গিয়া লামছে, তার আর বেমার নাই। হন থাকিয়া এনাম ভাইসাবরে ফোন দিয়া কয়, "ভাইসাব, আমি আইয়ার, থুড়া দরকার আছে।" আইছে বাদর সাপ্তাত, আইয়া অইতো জাগা, 40 লাখ না 45 লাখ টেকা দি জাগা লইয়া দিয়া, অউ তিনতলা ফাউন্ডেশন দিয়া, ইতা সারা তার খরচে, কইন না সুবহানাল্লাহ। দেখরা নি, এইন জিন্দা অলি নি না মুর্দা অলি? এইন জিন্দা অলি, ইন থাকি আমরা কেউ খালি ফিরিয়া যাইতাম না, কইন না সুবহানাল্লাহ। আল্লায় কইন, "ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون." আমি আল্লায় যারারে অলি আল্লাহ লকব দিলাইছি রে, এরার লগে আমি আল্লার জেহাদ ঘোষণা অইবো, যারা এরারে বাদ পাই, হে? অলি আল্লাহ যারা অইগেছইন গিয়া, এরার ধারো যাইও, আল্লায় কইরা, "لا خوف عليهم ولا هم يحزنون." এরার জমিনো ডর খৌফ নাই অলি আল্লার, আখেরাতো ডর খৌফ নাই। কইন না সুবহানাল্লাহ। وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين، اللهم آمين. اللهم صل على بدر التمام. اللهم صل على نور الظلام. اللهم صل على مفتاح دار السلام. এ ভবে আসা যাওয়া যন্ত্রণা, জানলে ভবে আর আইতাম না। কত দিতা? ও আব্দুল লতিফ। কারি হাফিজ আব্দুল লতিফ। গুনার বুঝা মাথায় লইয়া কান্দেছি, মাফ করো মাবুদ আল্লাহ এলাহি। এ ভবে আসা যাওয়া যন্ত্রণা, জানলে ভবে আর আইতাম না। আল্লাহ, আমরার জীবনর গুনারে মাফ করি দেও, বাকি জিন্দেগানি খান তুমি মনিবর মকবুল গুলামি আমরারে নসিব করি দেও। আল্লাহ, আমরা যেইন জাগাত আটকিছি, তুমার কুদরতি শান দি আমরারে গাত থাকি উদ্ধার করি দেও। মুসিবত জাদালে মুসিবতরে দূর করি দেও, বেপানা অকলরে পানা লাগাইয়া দেও, বেউসিলা অকলরে উসিলা লাগাইয়া দেও, পেরেশানি অকলর পেরেশানিরে দূর করি দেও, লাইলাজ বেআরামি অকলর বেআরামরে শিফা করো। আল্লাহ, তুমার জিন্দা ওলির খেজমত থাকি আমরারে খালি ফিরাইয়া দিও। আমরা যে যে নিয়ত করি আইছি, আল্লাহ, চারগাঁওর বড় হাফিজ সাবর উসিলায়, হাফিজ আব্দুল বাকি রহমতুল্লাহর উসিলায়, হাফিজ মুজম্মিল আলী রহমতুল্লাহর উসিলায়, আমরার নিয়ত খানরে পুরা করি দে। চারগাঁওর বড় হাফিজ সাবর দরজা বুলন্দ করো। আল্লাহ, হাফিজ আব্দুল বাকি রহমতুল্লাহর দরজা বুলন্দ করো। আল্লাহ, হাফিজ মুজম্মিল আলী রহমতুল্লাহর দরজা বুলন্দ ফরমাও। দেওয়ান শাহ রহমতুল্লাহর দরজা বুলন্দ ফরমাও। শাহজালাল শাহ পরান 360 আউলিয়ার দরজা বুলন্দ ফরমাও। আল্লাহ, আমরার মুর্শিদর দরজা বুলন্দ ফরমাও। ফুলতলি সাবর উসিলায় ই মহফিলরে, ইশালে সাবর মহফিলরে, মাদ্রাসারে কবুল ফরমাও। বড় সাব কইলা, সাবজাদা অকলর হায়াতে তৈবা দান করিছে। হাফিজ আরব আলী সাব, কারি আব্দুল লতিফ সাব নাই রে বাবা। চারগাঁওর বড় হাফিজ সাব এরারে বড় মায়া করছইন। হাফিজ আহমদ আলী সাব, আমির উদ্দিন হাফিজ সাব, আরো বহুতর নাম পাইয়ার না রে বাবা। আল্লাহ, হাফিজ আব্দুল মতিন সাব, ডাউরার কালা হাফিজ সাব, হাফিজ আব্দুল সত্তার সাব, এরার দরজা বুলন্দ ফরমাও। বালাউটি সাবর দরজা বুলন্দ ফরমাও, গুটাকাবর মুহাদ্দিস সাবর দরজা বুলন্দ ফরমাও, বারোগত্তর আন্দা হাফিজ সাবর দরজা বুলন্দ ফরমাও। সৈয়দ রহমতুল্লাহর দরজা বুলন্দ ফরমাও। আল্লাহ, সতুরা মুহাদ্দিস সাবর দরজা বুলন্দ ফরমাও। রারার মুহাদ্দিস সাবর দরজা বুলন্দ ফরমাও। আল্লাহ, আমার এনাম ভাই সাবর হায়াতে তৈবা দান করি দে। কিয়ামতর আগ পর্যন্ত আল্লাহ, চানগামী বড় হাফিজ সাবর ই সিলসিলা খান কিয়ামতর আগ পর্যন্ত জারি দাইম আর কায়েম রাখিও আল্লাহ। আল্লাহ, ই মাদ্রাসা খানরে তরক্কি এনায়েত করি দেও আল্লাহ। ই মাদ্রাসায় যা জরুরত কাম তুমার গাইবি খাজানা থাকি সাহায্য করি পুরা করি দেও। মৌলানা কুতুল সাবর হায়াতে তৈবা দান করি দেও। তুমার বন্দা এনাম সাবে আল্লাহ বড় পেরেশানি কররা ই মাদ্রাসার কারণে রে। আর তুমার যে বন্দা অকলে আল্লাহ ই মাদ্রাসা খানো দান দক্ষিণা করলা, বিল্ডিং করি দিলা আল্লাহ, ইয়াহিয়া হাফিজ সাবর হায়াতে তৈবা দান করি দেও। আমির উদ্দিন হাফিজ সাবর দরজা বুলন্দ ফরমাও। আরো বহুতর নাম পাইয়ার না, ই সিলসিলার যত হাফিজ সাব, তামামর দরজা বুলন্দ ফরমাও, তামামর কবররে জন্নতর টুকরা বানাও। বিশ্বর মুসলমানরে একখান এক বানাও, আমরার দেশখানরে শান্তির দেশ বানাও। আল্লাহ, আমরার কেউরর মুর্দেগানরে কবরো আযাব দিও না। আল্লাহ, তুমার হাবিবর জিন্দা মুর্দা উম্মত তামামরে মাফ করি দেও। আল্লাহ, আমরার দেশে বিদেশে মুকিম মুসাফির অকলর উপরে রহম আর করম ফরমাও। আল্লাহ, ফিলিস্তিন কাশ্মীরর মুসলমানরে তুমার কাছে রহম আর করম ফরমাও। আমি গুনাগারর দোয়া খানরে খালি ফিরাইয়া দিও না। আল্লাহ, তুমার ওলির রুহানি ফয়েজ দিয়া সানগামার বড় হাফিজ সাবর রুহানি ফয়েজ দিয়া আমরারে দুনিয়ায় আখেরে ফয়েজিয়াব বানাইয়া দেও। তুমার ওলির উসিলায়, তুমার ওলির আহলিয়ার উসিলায় আমরার দোয়া খানরে কবুল করো। আমার এনা ভাই সাবর মাইজানরে মাফ করি দেও। তুমার বান্দির কবর খানরে জন্নতর টুকরা বানাও। শেষ দমখান যাওয়ার আগে আমরার ইমান রক্ষার্থে মদিনার চান্দরে আমরার সামনে আনি হাজির করি দিও। মদিনার চান্দর চেহারা নুয়ারে সবাই সবাইয়া আমরার জবানে দি জারি করি দিও, লা ইলাহা ইল্লাল্লাহ।